多谢大哥，好啦，来。 大嫂，你童儿大女的，不知从何到此啊？ 奴家姓秦，名香莲，乃是湖广荆州人氏，从家乡来的。 哎呀，你也是荆州人啊？哎呀，与我张三阳倒是同乡。嘿，老乡见老乡，两岸来往往啊。 妈妈。 哦，来来来来来，进间坐，进间坐啊。 多谢大哥。好啦， 妈妈， 来。 大嫂，请。来，大嫂，喝碗水啊。 多谢大哥。啊，好啦，来。 妈妈。 哎，来来来来来。 哎，妈妈。 大嫂，你们路遥迢迢来到汴梁，不知为了何事啊？ 寻找丈夫。 哦，你丈夫？ 我丈夫是个读书之人，3年前上京赶考，至今不见音讯，故而我母子三人受其千辛万苦，寻访到此。但愿贵人相助，能叫我们夫妻团聚才好。 啊，搿明白了，一朝得法，王子结发。哎，大嫂，这东京汴梁乃是繁华之地，你若是会不会碰到个狐狸精，搿神魂颠倒忘记回来了？ 大哥，别的男人我不敢说，我家男人知书达理，非礼不为，断不会沉湎酒色，抛撇妻儿。 哎，对对对对，哎，这倒也是，这倒也是啊。看样子，这位大嫂非是寻常之辈。大嫂，来来来来，坐。大嫂，不知你家相公姓甚名谁？ 姓郑，名世美。 你在这边？ 郑世美。 耳朵沉？ 正是。 世态炎凉的世，美中不足的美。 非也，乃是无事皆成的事，两全其美的美。 哼，这郑世美，哎。 怎么，大哥认识我否？ 嗨，认识，认识。不瞒你说，3年前他上京赶考，就住在这高升客栈。 真的？ 有几件旧衣服，还留在我这里呢。哎，今天正好交还给你啊。哎，现在诈骗犯不少，我倒要提防一二。大嫂，你丈夫离家之时带哪几件衣服？你还记得吗？ 记得，两套白布衣裤，一件海青棉袍，衣领和袖管上各有两处补丁，衣袋破了，是用麻线缝的。 哎呀，有些不错，有些不错。哎，你等着啊。 哎，妈妈，完了，你们弟弟有消息了。妈妈。 大嫂，大嫂，来来来来来来，都在这里，一件不少。 夫君啊，已经整整3年了啊！这衣袋里怎么还有书信一封？ 哎，快看，快看啊！ 好啦，来。也知家书寄无光，寄语乡邻好凄怆。上灯时节东京到，2月初旬进考场。熬尽10年寒窗苦，一朝题名上京榜。哎，儿啦，来。娘子啊，不忘你东渐宁静西渐凉，不忘你白发终我到汴梁，纸短情长难尽意，待得归来话衷肠。 妈妈。 把家书写来他，你为何有书不寄到家乡？可是在京公务忙，不知你身体安康，为甚忘把大哥家？大哥啊，恩公啊！ 哎呀，哎呀，不不不不不不，快起来啊，快起来！嫂，你丈夫他， 哎，此信是3年前所写，你我一直留在这里，没有寄回家乡。 嗨，那一天，他刚写完信，便有人来找他，他随手将信放进衣袋，事过以后，哎，什么都不要了，便留在这里，只怕他早已忘怀了。 那天何人找他？ 大内公公。 找他何事？ 找他进宫。 进宫做啥？ 大嫂啊，实不相瞒，太白相懿旨，要招他为婿。哎，哎呀， 这不可能，这不可能。 哎呀呀呀！ 那后来呢？ 后来，后来他奉旨成亲，娶公主为妻，成了当朝驸马。哎呀， 妈妈，妈妈， 大嫂， 妈妈，妈妈，家有妻儿。 他是孤身一人，尚未成婚。 他现在哪里？ 承兴驸马府，墨子宫。哎，大嫂，哎，大嫂。竟敢私闯驸马府，这还了得！ 非是私闯，是来探望你家驸马，想问通报一声，就是相亲求见。 明日驸马寿诞，乡邻一概不见。 走。我非般乡邻，你就是莺歌之母，冬梅之娘，特来求见。 那就等着吧。 妈妈，妈妈。 大嫂，怎么样啊？ 大哥。 喂。驸马，给你50两银子，回家去吧。 他还说什么？ 没有啦。 没有啦。 你还是走吧，啊。 管家，实不相瞒，我乃当朝陈驸马糟糠之妻秦香莲。丈夫离家3年，音信全无，家乡遭灾，公婆丧亡，可怜我拖儿带女千里寻夫，求管家高抬贵手，容我进宫一见呐。 听她声势凄怆，言辞恳切。 管家。 哎呀，我若放你进去，我这小小门官，吃罪不起呀。 妈妈。 好吧，那就这样吧，撕下半幅罗裙交与我手，若有人再问，我就说阻挡不住，你们闯进去吧。 多谢管家。 进去吧。啊喂，你们不能进去。哎，哦，哎，你们不能进去。哎，不能进去。 官人，官人。 妈妈，妈妈，妈妈。 好啦，快去见过爹爹。 妈妈。爹，爹，爹，爹。 秋生，妈妈。你们为谁戴孝？ 公公婆婆。 妈妈。 爹爹，母。 亲。大人怜悯，务求延初考。好公婆，生下不足为儿郎。谁知道除夕之夜，公公死啊！ 英姑，冬梅。 妈妈。 英姑，冬梅。 哎呀！ 你们出去。 怎么了？ 快快出去！将这疯人赶了出去！ 哎呀！ 赶了出去！赶了出去！赶了出去！ 西门关。 驸马。 公主。 啊？ 啊？啊？ 妈妈！ 啊，嘿。大嫂，这50两银子不拿，不拿，拿了，哎，算不拿，拿着吧，啊。 妈妈。 曾几何时，她读圣贤书，行圣贤礼，说道：父官为家供奉双亲，衣冠在朝为民父母，非礼不为，非礼不行。音在耳，他竟敢欺瞒朝廷，抛妻摘妾。我问他，礼在何方？你在哪里呀？ 大嫂，你去问谁呀？哎呀，你真傻，傻人要傻，一步登天早已忘了旧时光，为民父母是招牌，礼义廉耻最边关。心中只怕对不上，梦里又想往上爬。大嫂啊，期待莫往上爬，你乡村女办不到成驸马。倒不是武则天怕你，那才是手捧砖头快回家。哎呀，如今光年光月，哎，这50两银子不好使了，好买100亩地，一间草房。 我买不来良心道理。 是。好，既然如此，你头顶要上去往郑州。 去郑州做啥？ 找郑州方良娣，包拯包大人，状告陈世美。 这个， 告他一个忤逆高堂，抛妻摘妾，窃取皇上之宠。 那陈郎便当如何？ 死罪难逃。 不，不，不，不。 大嫂。 大哥。啊。他虽无夫妻之情，我还有结发之义。倘若陈郎果有为难之处，我曾诚心置他于死地呀。 好心人呐！ 只要能劝得陈郎回心转意，哪怕有天大的冤屈，我也认了。 哎呀呀！哎，我看来劝动陈妈的，京城只有一人。 哪一位？ 乃是深明大义、德高望重的王延龄王老丞相。 我明白了。多谢大哥。 好善良的大嫂。家乡可曾回？我灵机一动忙转蓬，直到平生无寄望，从此金屋做谌龙，做谌龙，愿我荣华梦，归回驸马，侄子莫辞工。霎时间，太监宫女引进来侍奉，万户百官，几个门下把礼送。好一个左右逢源八面来风，七品做官亦无穷。昨日不见乡里道，必把人做梦。幸亏我快刀斩乱麻，护住了命，打发他回家中，不是师妹心太狠，祸害同谋郎兄兄，亏欠二老非我愿。我相信，爱儿的爹娘久也有之也，宽容。 启禀驸马，何事？王爷令老丞相贺寿来了。 哦，快快有请。 有请。 哎，这个老儿不好对付。来，鼓乐相迎。 鼓乐相迎。老夫今年69，种花养草等退休。昨日路遇秦香莲，一听生死把美酒。悔婚亡情世少有，乌纱害他人别手。本想金殿一奔走，转念异乡别了后。老来莫管朝中事，不管心里杨不休。今日登门来请寿，我与香莲说几门。 驸马公请。步青云，攀龙附凤，老夫特来祝贺千秋。 不敢呐，不敢呐。 你当呈上。 嗨，老相国三朝元老，本宫如何得能肯受相国重礼？ 哎，今日驸马寿诞，怎不见公主千金啊？ 这，哦，公主进宫向国太请安，回来再与本宫庆寿。 哦，那就委屈你了。 哪里哪里，三纲五常，孝道为先。 孝道为先么？ 哎，当然当然，儿女都要孝敬父母。 哦。 哦，今天首先要孝敬老相国。来来来，请相国东花厅饮酒。 东花厅？哎，那里人太多，劳了西宫千金。嘿嘿，就在这幽静的西花园吧。 这，好，今天老相国官最大，谁大听谁的。 哦， 来，摆酒西花园。 是。啊，驸马。 老相国。 你府上的莲花开得十分茂盛，格外娇美哟。 哎呀呀呀呀，相国平时倒不曾留意，经相国一说，果真如此，可见相国福星高照呐。 哎，不是老夫福星高照，恐怕是你陈驸马与莲有缘呐。 哎呀呀呀，老相国说得好，说得好，有莲。 怎么，不是与莲有缘呐？ 有缘，绝对有缘。莫非他话中有话？不可能，我也不要疑神疑鬼。哎呀呀呀，老相国，你很有情趣呐！ 哎，有酒无曲，有什么情趣呀？ 好，来，歌舞伺候。 慢来，慢来。那些宫廷歌舞，老夫听厌了，看腻了。哎，如今有个卖唱的村妇，使尽忠孝节义唱尽悲欢离合，不错啊，不错。此刻就在偏门外。啊，老相公，你不妨唤她进来，唱给驸马听听。 不不不不不，老相公，那街头村妇登堂入室，不太雅吧？ 街头村妇又怎么了？ 这，哦，对对对，刚才说了，今天相国最大，要听相国的。这个老头喜欢路边野花，倒是另有一功啊。这次烦劳老相公走一趟了。来来来，请老相国用酒。 驸马公请。 请。 相爷，驸马公、唱曲夫人来了。 叩见相爷。 来呀，哟，把他轰了出去，轰了出去。 慢！怎么了，驸马公？莫非你们认识，是与他有仇么？ 这 有恨？ 嗨，我堂堂驸马公怎会与他认识？他衣衫褴褛，成何体统？ 驸马此言差矣。你是听他唱曲，还是与他攀亲呐？ 这， 这一因她未能嫁得一个好丈夫，才落得衣衫褴褛，沦落街头。若能嫁一个像你这样的好丈夫，还不是满头珠翠，富贵荣华了吗？要骂也要骂这个不争气、没良心、禽兽不如的丈夫。 哎呀，老相国！ 驸马哥，你说对不对呀？ 老相国所言，岂有不对？ 来来来来来，这位夫人，坐得近一点，慢慢唱。 是。 驸马。 哦，老相国请。 请。这位夫人，不知你唱的什么曲？ 春姑唱的乃是家乡荆州的曲调。 哦，这倒巧了。啊，驸马哥，哦。你不也是湖广荆州人士吗？哈哈哈，这叫有缘千里来相逢，乡音难得句句是喽。 春姑听了，你当唱则唱，不当唱的不许唱。 哎，当唱的要唱，不当唱的也要唱，要唱得有头有尾，明明白白。 是。 这位夫人，你与我细细唱来。 两位大人，听了。 好，慢来，慢来。啊，驸马哥。 哦，老相公。 那八里奚是什么人？可还记得？ 哪个不晓？还不是从我势利狂。哎呀呀呀，老相公，相公倒是忘怀了。 嘟，你个头名状元，连大名鼎鼎的八里奚都不知道，还不是这位春姑呢？她衣衫褴褛，倒是独过春秋啊。 哎。 喏，说的是秦国一位读书人，家里一贫如洗，妻子杀了一只生蛋鸡，劈断焖蒜，烧了一碗汤，送他进京赶考。谁知他得中功名，忘了妻儿。他妻子千里登门，唱曲诉求，八里奚回心转意，普京中原，后来成了赫赫有名的秦国大夫。呵呵，这故事啊，有意思得很哦。 是。 这位夫人，听话听音，你比的莫非就是你自己么？ 正是。 哦，你的丈夫也是得中功名，忘了妻儿。 哎呀，老相公！哦，这老调重弹，味同嚼蜡。 哎，古为今用，味道就在这里呀。 这 不知你姓甚名谁呀？ 姓金，名香莲。 家里还有何人呐？ 身旁一双儿女，在上还有公婆，公公名叫陈元德。 陈元德。啊，驸马。 哦，老相公。 他也姓陈，你们同乡同宗，不知可否认识？ 这，哦，这陈元德不认识，不认识。 自己的亲爹是不认识，真是禽兽不如。既然你们不认识，那我要骂他几句。 你骂他何来？ 我骂这陈元德老奴才，生下这不孝不义的小畜生，害他儿媳受尽冤苦。 哎呀，老相国，老人已死，相国何必再去骂他呢？ 哎呀呀呀，这倒奇了。驸马公，你既不认识陈元德，又怎知他死了呢？ 哦，我想他已经老了。 啊，老了就必定死了。啊？那老夫也老了，明年要退休了。 哎呀，老相国，相国这言，掌嘴，掌嘴。 老相爷，我这还要不要唱下去？ 算了，不要唱了。 要唱，要唱，驸马公，好听的还在后面呢。哦，你们下去喝酒吧，老爷公，你也去。 哎呀呀呀，老相国，相国醉了，死不奉陪，死不奉陪。 哎，驸马公，老夫我未醉，你驸马公是天天干杯，怎么反倒醉了？一曲未了，不许走。要是唱得好，我还要带他去唱给国太听呢。你不是说谁大听谁的吗？ 这， 秦香莲，不知你丈夫究竟是谁，是何名号？ 他名四妹，陈四妹。 哦，可是世态炎凉的世，美中不足的美呀。 真是 的。大胆村妇，你竟敢提驸马的名讳？ 不不不不不不，一定是同名同姓，相国乃是无私齐昌的私，两全其美的美。 哦，如此说来，那四妹非这四妹，而是两个四妹。好，既然如此，你就放开喉咙唱。 奴仆情愿呼传媒，骂一声不忠不孝不仁不义的陈四妹。 驸马公，莫非他那个四妹就是你这个四妹？ 不， 既然不是，你骂她则甚呐？ 这， 秦香莲，你把那四妹的不忠不孝不仁不义，从头到尾原原本本地唱来。 情深切切思进来，往事历历眼前来。当年来比长亭路，丈夫日夜想思来呀，想思来。说到夫妻永恩爱，来披西当不分开。谁知一去3年长，山盟海誓早成灰。祥林，你唱得好。哦，这把扇儿料作寿纸，你收下吧。 哦，相爷。 哎呀，来来来来来，万一他执迷不悟，不肯认你，你可以此扇为凭，去找开封府的包大人。驸马公，老夫听此一曲，得益匪浅。人活一世，小事可马虎，大事莫糊涂啊！你放心，老夫听的是那师妹，非这师妹哦。老夫告退。 祥林呐，其实我心里也很难过。这些年来，我何尝不在苦苦思念你们呐？啊，你们千里进京，是不是都迟些日子？ 京都奢华之地，我本乡村女子，还是回去吧。 对，有道理，这话有道理。哎呀，本相的你们多住几天，既然如此，回去也好，乡下空却好烦。 你若还有思念之情，就把这一双儿女剩下，供他们读书求学，长大成才。 好。不能啊，儿女留下，我怎向公主交代？那王老二刚才这句话倒是说对了。人活一世，小事可马虎，大事莫糊涂。我有我的难处，他哪里知道啊？哎，我想人心都是肉做的，我把为难之情直言相告，他总有恻隐之心哦。哎呀，香莲呐，别看我身穿红袍，坐等朝婿，其实我是苦不堪言呐。香莲啊，你有难，我有难，我比你们还要难。10年寒窗功名难，得中功名做官难。官场变幻做途难，成也家有别别难。上当，应对难。陪王婆家分寸难，我的马儿引路难，茶叶官司说话难，遇见亭子透气难。国太见我做驸马，违抗遗旨又加难，总以为做了驸马终不难，谁知道侍候公主比登天难。生不如此难，双逢客船难，相识逢人话，做马屁也有难。昨夜难离难，夏夜难来，苦也难。十八儿女来人下好一比，与虎谋皮逼上太冲，皇上教育我生不如死。难上难。他走了。他总算走了。唉。他真的走了吗？啊！夜过留声，人过留影。他的魂还留在这里呀！这里有他的脚印，这里有他的身影。这里还响着他的声音呢。东花厅的八卦，看到没有？王爷领着老狐狸在打什么主意？啊！被公主发觉，怎么办？怎么办？怎么办？银子，50两银子。他留下银子，什么意思？要翻脸告我吗？告到丞相府，王爷令老谋深算，明年就要告老还乡，要与皇亲作对，岂谅他不过。不，这，前前后后他乘着方来就要回来，这家伙天不怕地不怕，连龙袍都敢打。万一相爷找上包黑头，凶多吉少，凶多吉少。有道是，先下手为强，后下手遭殃。来，传驸马府家将贺喜。秦香莲。 这，我是秦香莲，还刀。妈妈，俊英，我与你往日有冤，今日有仇，既是无冤无仇，为何杀我？ 你身犯错 罪。我身犯何罪？ 这，哎，休要多言，看刀！ 妈妈。 看刀！你说什么？ 你们冒认皇亲，捣乱宫廷，罪恶滔天，杀无赦！ 哎呀，妈妈！杀！杀！杀杀杀杀亲生！君爷呀，你若今日将我杀，阴曹地府也要把冤伸。 血泪深深暗真情。秦香莲，你声称乱说驸马亲，口说无凭，才作证。 妈妈，身旁一双儿母女，原是他的骨肉亲，恳求君爷先察看，相貌可差不要分。 大叔，我一定要生个母子，那就放生了吧，大叔。去逃生，回转公园。夫人。去，去，去。 君爷可是唤我？ 夫人。 你母子趁黑夜，快快逃生。 君爷呀，再造之恩，今世不报，来世定报。 且慢！ 转啦！ 莫非君爷有追悔之意？ 非是我有追悔之意，只是驸马他要剃头易子。 怎么？他要剃头易子么？我今相恋不死，那日子岂肯不休？ 妈妈， 妈妈， 妈妈。 妈妈。 儿啊，我们兄妹二人相迎逃生去吧。若有人问儿姓名，你千万莫说孩儿姓陈。 妈妈。 这把扇子。定要找到包大人，将那贼子搞下。君言。神，求你饶了我一生孤苦的孩儿，饶了香菱，复命去吧。 大嫂，你就饶了我们吧，从今我们母子再也不来找你了。大嫂，求你饶了我们。有请。 快刀断后更不怕鬼敲门，午夜开封府，棒打韦宝珍。哈哈哈哈哈哈！陈驸马，包大人奉旨放粮，劳苦功高，万岁又有恩赏了吧？ 奇怪，奇怪， 皇恩浩荡，功在万岁，请驸马上座。包大人，请本宫到此，所为何事啊？ 实不相瞒，臣有一事为难，还请驸马相助。 好事，好事，我与包大人随跟随呀。什么事？ 说。昨夜城郊古庙有杀人命案一桩， 他 死了一人。 不，三人。 只有一人。 是谁？ 正是你家偏将韩琦。 哎呀！韩琦，是你所杀。 当我得知消息，他已经死了。 那是何人所为？ 驸马公，苍天有眼，善恶有报，你要再思再想啊！ 这是什么话？我怎么一句也听不懂？ 哈哈哈哈哈哈！驸马公啊！状元，自己同朝做京官。有缘苦口来相劝，驸马不知难保后一段。悬崖勒马未为晚，七九十九心安，糟糠之妻不下堂，古来深夜美名传。只要驸马回心转，及早自首可从宽。只要破镜能重圆，当日我周君王，求国太子公子高把官，华雄为义大不全，平桥无常在周君王。内侍，备轿。 哪里去？ 回转宫园。 啊！ 实在包拯肺腑之言，难道你无动于衷吗？ 哼，莫名其妙， 且慢！只怕你来得去不得了。 你待 怎样？升堂。请孝廉上堂。 请孝廉上堂。 包大人已升婚，奴才们上 快走！驸马，你我拔刀就杀，我杀了他，你再问，你杀了他，我还问些什么？ 臣死来，臣子。烦死你小小张四妹，就是那童子童孙，我也不要。来，头上打去乌纱帽，保证你过。擦了这罪恶之徒，再走当朝。 国太公主驾到。 呀， 下去。 走。在宫中焚金宝，冒充九香。这大宋天下新朝不兴邦。 臣保证见驾国太千岁。 嘿，哦吼！开封府太狂傲，扣押皇亲万里挑，你要为我出口气，一掌打死这黑老包。 平身。 谢国太。 适才驸马到此，因何不见回来？ 啊，国太。 小宝啊，哀家待你如何啊？ 国太隆恩，永记在心。 你还记得什么？ 这位国太有为难之事啊，请你不看僧面看佛面，后宫之事以醋为宜，以和为贵。快放驸马出来，与哀家一起回宫吧。 啊，国太，驸马犯有欺君之罪，只怕放不得。 哦，此话怎讲？ 民女秦香莲本是他原配夫人。 秦香莲？ 什么秦香莲不秦香莲的？她算什么东西？ 公主王子犯法，与庶民同罪，她素遭西非，昭告驸马。 把原告被告带来见我。 这 不方便吗？ 不，胞妹无事，不可对君言。带上来。 四妹上堂。哎呀，公主母后。 驸马，驸马。哎呀，母后，你看，他们把驸马弄成这副模样，怎么了得？包拯，快把他放了！你还不放吗？ 公主休笑啊，这里是开封府，不是你墨子宫。 哎呀，母后！ 进香了，快去叩见国太公主。 是。叩见国太。 下跪何甚？ 臣师美原配妻子秦香莲。啊，陈驸马，这黄脸婆就是你的妻子？呵呵。 公主，她不是我妻子。 哎呀， 母后！母后， 嚷嚷什么？小宝。 国太。 你何以确认她是驸马原配，而非冒认皇亲？ 这，国太，她一失儿女，便是驸马所生。 怎以知晓？ 国太请看，这双儿女与驸马长得十分相像。 哦。 哼！像什么样啊？黑不溜秋的，我看倒像包大人的。有点像，就算自己儿子了。照这么说，天底下长得黑的，就是包大人生的了。 公主，请放正从先。 包拯。你无凭又无证，讨什么香莲是夫人？血口无皇亲，当众无亲人。我问你，这民女是你什么人？捣乱宫廷为何因？你对哀家仇何深？你对皇家心何恨？你拿出证据倒还罢，要不然即刻与你去检举。 路上心头破窗的。傲人何惧？见生君。国太，包拯愿与国太面见圣君。 慢，放了陈驸马。 不放。 你拿不出证据，我打死你证也成。 来，证据呈上。 国太，请看。 这是何物？ 这是陈世美在高升客栈给秦香莲写的家书。铁证如山。 我不信。 国太，包拯公务在身，恕不奉陪，将陈世美押赴刑场。是。退堂。 哦，包拯。来，把他儿女拿下了。 妈妈，你们要做什么？ 拆毁书场，放了驸马，还你儿女。带走。 妈妈，妈妈，妈妈，妈妈。包大人，包大人！冤枉啊！ 秦香莲因何结果？ 国太抢走鹦哥冬梅。 啊！国太，陈世美已经招供，你强拆国书，所为何来？ 拆毁书场，放了驸马。 王子犯法与庶民同罪，你贵为国太，岂有不孝？ 大胆！斗胆放肆瞎胡闹，君臣较量在今朝。今日我与他起也笑，宋王爷何以欲当朝？包拯， 国太， 放了驸马，君臣相安无事。 包拯可是？ 好， 国法难逃。 君听臣，还是臣听君？ 王法君王所定， 此次生杀在君， 宽严在法， 不不犯上。驸马你放是不放？ 庶民同罪，罪大难放。 果真不放？ 决然不放。 反了，反了！杀人如火从天上，权臣臣子决不能饶。开封府大堂我坐定了，谁敢上前？血溅驸马片甲，哀家命一条。来，取纹银300两。 是。 香菱，请将纹银呈下来，哪里将军多奇欢？教子就要把诗念，长大千万莫做官。他爹爹倒把高官做，害你家不团圆。300两纹银收下了，从此以后回家转。 那一日50两银叫我关进这里，300两银没了多。谢大人赐我香菱到原处，匹夫只因我心软。从今后有香菱去世不喊冤，只得沉思冷眼眶。深夜打开封府与包青天，想不到面对王亲眼胆寒。香菱梦醒告诉人，百姓有冤莫告。铁面无私，铁面无私，总算包拯也做不到。300两铜钿。包大人，民女有一事相求。 你只管讲来。 却想着明镜高悬堂上边，现在世上虚名传。 秦香莲一席话，可把刀刀郎不在堂上，要追到娘。来，龙头杀到来马下，哎，滚！明镜高悬堂上挂，多少人看杀这开封府衙官包拯，为民做主是真是假？我堂上为全是到了城马，这铁面无私定不责罚，怎样千古笑啊？当今乱世行走，大宋江山法治不乱了，天下 不，不，不！ 啊，啊，马，银行要上城马。 包拯！ 今天万岁不怕罪，皇帝来了也不怕，雨水举起盈盈且，这非抓去还无啥。开封府上。大庭下。明镜高。换得春光好。